นี่ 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 มาของอยู่ข้างฝั่งครับพี่น้อง โอ้ย เอาละ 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 เอา นี่ นี่ โอ้ย พี่น้องครับ ของอยู่ข้างฝั่ง โอ้ มาอ้วนๆ ครับพี่น้องครับ โอ้โหครับ ปาด พี่น้องครับ ปลาหยัง พุ้นน่ะพี่น้องครับ โอ้ย ปลาดุกตัวนั้นพี่น้องครับ ปาด ปลาดุกใหญ่ครับพี่น้อง ปุ๊บ น้องมึง พุ้นน่ะ ปาด ปลาแม่พี่น้อง เบิ่ง เบิ่งครับ เบิ่ง ปลาปะไว้พี่น้อง อุ้ย อ้วนๆ ทั้งนั้นเลยครับ ใหญ่ๆ ทั้งนั้นเลยครับ เบิ่ง สวัสดีครับผม สวัสดีพี่น้องครับ สวัสดีเอฟซีทุกท่านครับผม สวัสดีท่านผู้ชมนำเนาะครับเนาะ ที่เข้ามาติดตามรับชมครับ เจอกันช่วงแลงๆ อีกแล้วครับพี่น้อง มื้อนี้ 17 นาฬิกา เว้ย 18 นาฬิกาแล้วพี่น้อง ค่ำแล้วครับ เดี๋ยวมื้อนี้ผมสิพามาใส่เบ็ดคือเก่าครับพี่น้อง มาจงฟาร์มนี้เนาะครับเนาะ มาใส่เบ็ดหมายน้ำ โอ้ เมื่อวานนี้ฝนตกอย่างแฮงครับพี่น้องครับ ฝนตกแฮงน้ำลวดไปเบิดเลยครับพี่น้อง ข้างฝั่งพุ้นกะน้ำครับพี่น้อง ไหลลงมาพี้ครับ น้ำบ่ทันนิ่งอยู่ครับ ไหลมาให้นี่ครับ ลวดลงไปพุ้นพี่น้อง สูงๆ พุ้นกะมีแต่น้ำ เห็นบ่ครับ ขาวๆ ขาวๆ ทิวๆ นะครับ แม่นเบิดเลยครับ น้ำเต็มเบิดครับพี่น้อง นี่ครับ สิใส่ไล่ไปนี่แหละพี่น้อง ใส่หาไปพี่น้องครับ ใส่เหี่ยใส่เดือนครับมื้อนี้ครับ ใส่เหี่ยใส่เดือนมา เบ็ดประมาณ 60 หลังคือเก่าครับพี่น้อง เบ็ดใหม่ๆ เนี่ยครับ เบ็ด 60 หลังคือเก่าครับ คลิปที่แล้วกะหมานครับพี่น้องครับ หมานคักหมานเนี่ยครับ ได้ 5 กิโลพุ้นพี่น้อง 5 โลครับพี่น้อง รวมๆ แล้วกะได้เงินใส่หลายบาทอยู่เนาะครับเนาะ แต่คลิปนี้สิได้คือบ่ได้ สิหมานคือบ่หมานกะลองติดตามกันเบิ่งเนาะครับพี่น้องเนาะ เดี๋ยวไปใส่เบ็ดนำกันครับพี่น้องครับ ใส่นี่แล้วก่อนนะ ครั้งแรก น้ำบ่ทันนิ่งหรอกพี่น้อง แต่ว่าลองใส่เบิ่งก่อน มันกะสิมีปลาโตที่มันยังอยู่อยู่นะพี่น้องเนาะ มันบ่ลงไปนำน้ำอยู่ โตลงไปกะลงไป โตบ่ลงมันกะหากินอยู่แถวนี้ก่อนครับพี่น้อง จะขออนุญาตใส่เบ็ดจะเข้าเด้อพี่น้องเด้อ เดี๋ยวเฮามาลุ้นกันตอนยามครับพี่น้อง มื้อนี้สิหมานคือคลิปที่แล้วบ่ ผู้ใดบ่ได้เบิ่งคลิปที่แล้วกะเข้าไปเบิ่งได้เนาะครับเนาะ ช่องบรรจงแฟมิลี่เนาะครับเนาะ คลิปล่าสุดครับผม ไปพี่น้อง ขออนุญาตใส่เบ็ดจักเข้าครับพี่น้องครับ เจอกันตอนยามครับพี่น้อง สวัสดีครับผม สวัสดีพี่น้องตอนยามครับพี่น้องครับ มาลุ้นครับพี่น้องครับ หลังแรกครับพี่น้องครับ เบิ่ง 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 พุ้นครับ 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 เอา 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 เอาสิล่ะ ปลาหยัง พุ้นครับพี่น้องครับ โอ้ย ปลาดุกตัวนั้นพี่น้องครับ ปาด ปลาดุกใหญ่ครับพี่น้อง ปุ๊บ นี่พี่น้อง เหลือง อุ้ย อุ้ย คือเขาว่าแหละครับพี่น้องครับ ปลาดุกครับพี่น้อง ปลาดุก โอ้ย ตัวงามเลยครับพี่น้องครับ แต้มแรกมาแล้วครับผม แต้มแรกมาแล้ว โอ้ย โอเคครับ โอ้ ไข่เต็มท้องเลยพี่น้องครับ โอเคครับพี่น้องครับ ขออนุญาตเก็บไว้พี่น้องเด้อ พี่น้อง แต้มที่สองครับพี่น้อง แต้มที่สองจะเป็นปลาอะไรครับ โอ้ย ช่อนครับพี่น้องครับ โอ้โห โอ้โห โอ้ ในป่าอ้อยครับพี่น้อง อึ๊บ นี่ โอ้ย ตัวใหญ่พี่น้อง ตัวงามเลยครับ โอ้ เต็มกำพี่น้อง เต็มกำมือเลย โอ้ย แจ๋วครับพี่น้อง สองแต้มครับพี่น้อง มาแล้วแต้มที่สองครับผม ขออนุญาตเก็บเด้อพี่น้องเด้อ เบิ่งครับ ตัวงามเลยครับ ดำปื้อเลย พี่น้องครับ หลังข้างหน้าเอาครับ ต้องเอาอีกแล้วครับผม หลังข้างหน้าครับพี่น้องครับ ไปครับ ไปลุ้นกันครับ เป็นปลาหยัง นี่ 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 เดี๋ยวพี่น้อง อ้าว บ่ดิ้นเว้ย เงียบครับ เอาลุ้นกันครับ พูน พูน พี่น้อง พูน ตั้งกล้องให้พี่น้อง โอเค มาพี่น้องมาลุ้นกันครับผม โอ้โห ช่อนใหญ่ครับพี่น้องครับ โอ้ ตัวใหญ่เลยครับ โอ้ อยู่ในป่าอ้อยอีกแล้วพี่น้องครับ เมื่อกี้ปลาค่อใหญ่ก็อยู่ในป่าอ้อยครับ นี่ก็อยู่ในป่าอ้อยอีกแล้ว ป๊าด โอ้ ป๊าด อ้วนครับพี่น้องครับ โอ้โหครับ ป๊าด พี่น้องครับ พู้นล่ะพี่น้องครับ โอ้โห ตัวสั่นๆ ครับพี่น้อง สั่นๆ เตี้ยๆ บักใหญ่เลยครับพี่น้องครับ โอ้ ขออนุญาตเก็บด้วยพี่น้องเด้อ อ๋อ ตัวใหญ่แฮงตัวนี้ครับ ตัวใหญ่ๆ เลยครับ โอ้ อ้วนแฮงพี่น้องตัวนี้ อ้วนครับ เบิ่งครับ สังเกตเบิ่งครับ อ้วนแฮง โอ้ย สามแต้มครับพี่น้อง เรียบร้อยครับผม เปลี่ยนเหยื่อก่อนพี่น้อง โอ้ ปลามันเข้าป่าอ้อยตัวพี่น้องบ่ได้อะ น้ำมันลวดป่าอ้อยครับ มาอีกแต้มเด้อพี่น้องเด้อ บัดนี้ข้างหน้าครับพี่น้องครับ รวบน้ำอยู่หั่นครับ นี่ พี่น้องครับ นี่ครับ นี่ครับ ยวบนาบ ยวบนาบอีกแล้วครับพี่น้องครับ ปลาอะไร อุ้ย ช่อนครับพี่น้องครับ อึ๊บ มีแต่ตัวอ้วนๆ ครับพี่น้องครับ ปลาค่อ เห็นไหมครับ มีแต่ตัวใหญ่ครับพี่น้อง อ้วนใหญ่ๆ นะครับ ปลาน้ำใหม่ครับพี่น้องครับ เบิ่งครับ แต่ไม้แต่มือดีครับพี่น้องครับ โอ้โห แต้มที่สี่ครับพี่น้องครับ โอเค ขออนุญาตเก็บเด้อพี่น้องเด้อ โอ้ มีแต่ตัวงามครับพี่น้องครับ พี่น้องครับ เสียงดิ้นต่ำๆ อยู่ข้างหน้าพี่น้องครับ พี่น้องครับ หลังนี้ครับ หลังนี้เงียบบ่เบิด นี่ครับ หลังนี้ครับพี่น้องครับ อุ้ย พี่น้องครับ เบิ่ง เบิ่งครับ จมมิดครับพี่น้อง อุ้ย ปลาหยังวะ โอ้ย อื้อหือ อื้อหือ โอ้ย ดูถือกล้องครับพี่น้อง มั่วเลย น้ำถือกล้อง โอ้โห ค่อใหญ่ครับพี่น้องครับ เบิ่งแต่หัวมันครับพี่น้องครับ อ๋อ เบิ่งครับเบิ่ง อุ้ย เห็นแค่หัวครับพี่น้อง โอ้ ใหญ่แฮงพี่น้องเบิ่ง สุดยอดครับผม โอเคครับ เก็บครับพี่น้อง นี่ โอ้โห ปลา พี่น้องครับ โอ้ย ปลาน้ำใหม่ครับพี่น้อง เบิ่ง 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 ปลาน้ำใหม่ครับพี่น้องครับ พู้นนะครับ เต็มไม้เต็มมือดีพี่น้อง เบิ่ง เบิ่ง โอ้ย สุดยอดครับผม อ๋อ สะออนพี่น้อง สะออน อยากให้พี่น้องมานำเด้ครับเด้ เบิ่ง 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 เบิ่งครับ เบิ่ง ตัวใหญ่อีหลีครับพี่น้องครับ ใหญ่แฮงพี่น้อง สั่นๆ ต่ำๆ เตี้ยๆ ต่ำตันนี่ครับพี่น้อง อุ้ย ขออนุญาตเก็บเด้อพี่น้องเด้อ แจ๋วครับพี่น้อง พู้นหลังข้างหน้าพุ้นพี่น้อง บินตามๆ อยู่ครับ โอ้ เปเลียดอยู่ครับพี่น้องครับ ปลาอ้อยอีกแล้วครับ อุ้ย นี่ครับ หลังนี้ครับ นี่ พุ้นล่ะพี่น้องครับ โอ้โห ปลาอ้อยครับพี่น้องครับ ป๊าด ปลามันอยู่ในป่าอ้อยตัวนี้พี่น้องครับ ปลาเข้าป่าอ้อยครับพี่น้องเบิ่ง น้ำท่วมป่าอ้อยเนาะครับเนาะ เอาละครับ ถืกสามสี่ตัวเลยที่พี่น้อง ตัวใหญ่พร้อมอยู่พี่น้อง มึง พุ้นอ่ะ ป๊าด ปลาแม่พี่น้อง มึง มึงครับ มึง ปลาป่าอ้อยพี่น้อง อุ้ย อ้วนๆ ทั้งนั้นเลยครับ ใหญ่ๆ ทั้งนั้นเลยครับ มึง โอเคครับพี่น้อง โอ้ย แต้มที่เท่าไหร่วะเนี่ย สี่ ห้า ห้าแต้ม หกแต้มเลยเด้อพี่น้อง เมื่อกี้ถืกปลาค่อตัวหนึ่งบ่ได้ถ่ายให้เบิ่งครับ ตัวบ่ใหญ่ปานใด ตัวนี้ตัวงามครับพี่น้องครับ เบิ่ง โอ้ย โอเคครับพี่น้องครับ ขออนุญาตเก็บเด้อพี่น้องเด้อ สวยๆ งามๆ ครับพี่น้อง ไปลุ้นกันต่อครับผม โอ้ย ถืกดีอยู่ครับพี่น้อง ถืกห่างๆ แต่ว่าก็ถืกดีอยู่ครับพี่น้อง ปลาอ้อย เหยื่อบ่เบิด อันนี้ก็ หลังๆ ก็ใส่เหยื่อเขียดไว้ครับพี่น้องครับ ครับ เพื่อปลาค่อใหญ่เนาะครับเนาะ เพราะว่าน้ำมันไหลดีพี่น้อง น้ำเต็มเลย ฝั่งนี้เหลืออยู่สองหลัง สามหลังนี่แหละพี่น้อง ปลาอ้อย เดี๋ยวผมสิไล่ใส่อันเบ็ดเพิ่มอยู่ครับ ปลาอ้อย ใส่ไปทางพุ้นครับพี่น้อง ทางสูงๆ พุ้น ไล่ใส่ไว้จัก 10 กว่าหลังครับ เหยื่อบ่เบิด อ้าว เฮ้ย อ้าว พี่น้อง เบ็ดหาย เฮ้ย เบ็ดหายไปไหนวะ โอ้ อู้ พี่น้องครับ พี่น้องครับ เบิ่งนี่ครับ เบ็ด พี่ครับ เบ็ด ติดข้างกันแท้ไป โอ้ เพียพี่น้องครับ ปลาค่อใหญ่ครับพี่น้อง เห็นป่ะ นี่ นี่ มาของอยู่ข้างฝั่งครับพี่น้อง โอ้ย เอาละ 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 เอา นี่ นี่ โอ้ย พี่น้องครับ ของอยู่ข้างฝั่ง ป๊าด มึงพี่น้องครับ ตัวปลาแต่ละตัว ป๊าด อ้วนๆ เลยครับ ใส่ปลา ปลาหน้าใหม่ครับ โอ้ ตันขลุ่ยเลยพี่น้องครับ นี่ งามๆ พี่น้องครับ สุดยอดครับผม ขออนุญาตเก็บด้วยพี่น้องเด้อ อุ้ย งามครับพี่น้อง งาม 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 ปลาแต่ละตัวครับ เบิ่งครับ อ้วนครับ อ้วนตับเลยครับพี่น้อง บ่มีตัวจ่อยเลยครับ งวดนี้ สุดยอดครับผม แจ๋วครับพี่น้อง ครับพี่น้องครับ ยามสองรอบแล้วพี่น้อง ได้เจ็ดแต้มครับพี่น้องครับ รอบแรกได้สาม รอบนี้ได้สี่นะครับเนาะ เจ็ดแต้มครับพี่น้อง เพราะว่ามันมีของฝากหลังแรกครับพี่น้องครับ นี่ครับ นวบๆ อยู่ครับพี่น้อง หลังแรกครับผม หลังแรกที่ใส่นะครับ นี่ครับ นะครับ นี่ มอไซค์จอดอยู่นี่พี่น้อง ข้างทางครับพี่น้อง หลังแรกครับผม ถืกแล้ว ดิ้นแฮงอยู่ครับ ปลาหยังบุ โอ้ ตัวใหญ่อยู่พี่น้องครับ แสดงว่าเป็นปลาดุกเด้นี่ โอ้ ปลาดุกใหญ่ครับพี่น้องครับ ปลาดุกใหญ่ครับผม โอ้ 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 เอาขึ้นฝั่งก่อนพี่น้อง โอ้โห พี่น้องมึงครับ ว้าว พี่น้องครับ ว่าสิกลับบ้านแล้วเด้ครับนี่ครับ มอไซค์จอดอยู่นี่ หลังแรกที่ใส่เลยครับนี่ ถืกปลาดุกครับพี่น้องครับ ใส่งามๆ เลยครับพี่น้อง โอเคครับพี่น้องครับ เจอกันมื้อเช้าเด้อพี่น้องเด้อ แต้มที่ 8 ครับพี่น้องครับ สำหรับตอนกลางคืนนะครับเนาะ แต้มที่ 8 ครับผม นี่ครับ ที่ให้เบิ่งในถุงแต้มผม นี่ครับพี่น้อง พุ้นล่ะครับ ปลาค่อมีตัวใหญ่ครับพี่น้อง โอเค เอาไปขังก่อนพี่น้อง อย่ามันตายครับผม เจอกันใหม่มื้อเช้าเด้อพี่น้องเด้อ ของแถมครับพี่น้อง แต้มที่ 8 ครับผม